주민스 TV 곧 시작됩니다. 네, 안녕하십니까 사랑하는 주민스 TV 시청자 여러분. 자, 오늘은요, 자, 다시 노트북으로 돌아왔습니다. G20 정상회담 들어보셨습니까? 네, 이것에 대한 얘기를 좀 간단하게 하려고 하고요. 아마 인터넷으로 아마 많이 보셨을 것 같습니다. 오늘 같은 경우는 이것의 일환으로 더 연장선으로 트럼프 대통령이 우리나라 찾아왔죠. 서울로 와서 또 회담도 하고 그렇게 되는데, 일단은 이것은 어떻게 되고 있고 잘 사견도 어떤지 간단하게만 얘기를 좀 하도록 하겠습니다. 일단 G20 정상회담이 뭔지부터 알아야 되겠죠? 응? 요거는 각국 세계의 소위 선진국까지는 아닐 수도 있지만 경제 영향력이 크다고 판단되는 그런 나라들이 모여서 회의하는 것입니다. 1년 하게 되죠. 그런데 이번에 하게 된 장소는 다들 아실 수 있겠지만 맞습니다. 오사카죠. 일본에서 했습니다. 자, 일본 역시 정상회담을 하는 이 G20에 속하게 되는 나라죠. 자, 그러면 이 회담은 어떤 계기로 스타트가 되었을까요? 자, 이거 자체가 시작된 시기는 약 1973년으로 거슬러 올라갈 수 있습니다. 이때는 그 아랍 국가들이 민족주의, 즉 아랍민족주의라고 하죠. 그리고 좀 더 정확하게 말씀드리면 자원민족주의라고 얘기합니다. 이것을 이용해서 석유 가격을 올리죠. 폭등을 시키는 경우가 발생합니다. 원래 뭐 4, 5달러였다가 1배럴당 30달러까지, 30대까지 올라가는 아주 대폭의 현상이 벌어지죠. 그러면서 서양의 경제를 견제하기 시작하는 그런 사건이 벌어지면서 이 나름대로 경제적인 영향력 있는 나라들끼리 모여서 회의하고 그런 부분이 되었습니다. 응? 그래서 처음에는 G5로 했다가 다음에 뭐 G7으로 변하다가 결국 G20까지 가게 되는 현상이 발생하거든요. 자, 물론 처음부터 G20 아니었겠죠. 처음에는 이 정도였다가 90년도가 되면서 이렇게 G20, G7 갔다가 최근에 2010년 넘어가서 G20가 되는 현상이 벌어지게 되죠. 이때 우리도 역시 같이 참여하게 되는 모습이 되겠습니다. 우리나라 같은 경우는 뭐 2010년 맞죠? 네. 2010년부터 했죠? 이때 서울에서 했던 적이 있습니다. MB 정권 때 한번 했었습니다. 이렇게 됐는데, 그러면 이번 회담에서는 과연 어떤 게 중요할까라는 것을 봐야 될 것 같습니다. 관전 포인트가 있는데, 사실 뭐 20개 나라가 모이다 보니까 20개 나라별로 대화를 많이 하겠죠? 자, 사실 뉴스에는요, 뭐가 나오냐면요, 지금 한일 관계가 난 것, 뭐 한국, 일본 안 맞다, 정상이 안 만난다느니 뭐 이렇게 얘기를 하는데, 사실 요거는 근본적인 문제가 제가 볼 땐 아닌 것 같습니다. 네, 지금 한일 관계 당연히 뭐 회복도 해야 되고 경제 관계 중요합니다. 하지만 이 거시적으로 전 세계적으로 봤을 때는 여기서 가장 하이라이트가 되는 거는 네, 미중 관계입니다. 미국과 중국 관계죠. 응? 미국은 그야말로 여러 가지 산업 분야에서 큰 영향력을 미치고 있는 말할 것도 없는 나라고요. 이 중국 같은 경우는 특히 제조업이 전 세계에 많이 퍼져 있죠. 일단 제조업도 제조업인데 최근에 또 화웨이라는 그 폰 기업이 있습니다. 이게 또 급부상하고 있고 특히 유럽에서 많이 팔리고 있는 그런 상황이고 미국 역시 마찬가지죠. 네, 그렇게 되다 보니 값싼 경쟁력을 따라서 지금 올라가고 있는 추세입니다. 아무튼 미국은 계속해서 중국을 견제하려고 하죠. 네, 제조업에 대한 물품을 관세를 올리기로 합니다. 사실 그 미중 관계에서 제일 중요하다 생각하는 이유는 방금 했던 이 말씀이 되겠고, 미국 역시 중국의 제조업 관세를 매겨야 중국이 정말 그 큰 비중을 차지하고 있는 업계가 타격을 받기 때문에 무역 손실이 올 것이다 할 수 있는 것이고, 중국은 결국 이 피해를 고스란히 받고 있지만 결국엔 미국도 그 반사적으로 그 무역 적자가 발생할 수 있는 현상이기 때문에 사실 이 관계를 어떻게든 시정을 해야 됐던 그런 부분입니다. 아무튼 간에 결론적으로는요, 지금 미중 관계에서
그 관세에 관한 논의를 했었죠. 결과적으로는 예, 미국이 대중국 분야로 그 제조품이죠. 관세를 인하하기로 결정했습니다. 예, 처음엔 저도 이거 약간 의아했었습니다. 미국은 계속해서 그 중국을 견제하려는 목적으로 예, 관세를 인하하지 않고 인상을 유지하려고 했는 걸로 저도 알고 있었습니다. 그런데 좀 놀랬긴 했어요. 하지만 좀 더 조사해보고 조금 찾아본 결과 제조품 관세를 인하시켰다. 일단 이게 무슨 현상인지부터 봐야 되겠죠. 일단 이렇게 하면은 자 미국이 중국에게 물건을 팔 때 유리하고 그리고 중국의 물건은 미국에 들어올 때 아주 값싼 가격이 아니고 이제는 비싼 가격으로 물건이 팔아지는 거죠. 간단하게 보면 그렇습니다. 그러면 이렇게 되면은 대중무역이라든지 대민무역의 비중이 적어질 수밖에 없고 각자 나라보다 적자가 발생합니다. 이렇게 하면은 다시 미중에 있어서 무역에 있는 규제가 풀리겠죠. 응? 그러면서 자유무역으로 다시 돌아가는 그런 부분이 되겠습니다. 하지만 그렇다 해서 이것 때문에 미국이 자유무역을 추구한다. 그건 아닙니다. 분명히 말씀드리지만 이번 문서에는 그 이때 문서에 반보호무역주의라는 이런 것을 추구한다라는 문서가 승인이 되려고 했는데 미국이 이 말을 인정하지 않았다고 하죠. 사실 큰 맥락으로 봤을 때는 보호무역주의인 건 아직도 변하지 않은 것 같습니다. 하지만 임시적으로나마 이렇게 하고 있는 것 같은데 과연 왜 그랬을까? 이것이 좀 중요한 것 같거든요. 자, 지금 이게 맞긴 하지만 자, 이거 자체 내용이 이것도 맞는데 확실한 거는 요게 주된 내용이기 때문에 이것을 중심으로 계속 말씀을 드릴게요. 자, 두 가지가 있을 것 같습니다. 왜 갑자기 제조품 관세를 인하했는지 제가 볼 땐 첫째는요. 일단 지금 관세를 인상시켜 봤는데 결국에는 미국도 손해, 중국도 손해를 보고 있기 때문입니다. 그렇죠? 사실 세계적으로도 손해라는 게 좀 일반화시킨 말이긴 하지만 왜 그런지 말씀드릴게요. 미국 같은 경우도 중국에서 들어온 물건에 관세를 많이 때리다 보니까 미국 국내인 사람들이 안 사죠 물건을. 중국 걸 많이 샀는데 이제 중국의 물건을 많이 안 사다 보니까 이 안에 미국은 소비 사회지 않습니까? 아무튼간에 물건이 많이 돌려면 값이 싸야 되는데 이런 중국에서 많이 들어온 물건들이 비싸지다 보니까 자연스럽게 소비가 무너지죠. 그렇다 보니까 약간씩 적자를 겪고 있다. 쉽게 말하면 그렇게 되고요. 중국은 진짜 말할 것도 없습니다. 주로 중국이 수출하는 나라가 미국인데 관세를 붙이니까 물건이 비싸지죠. 중국은 팔 데가 없어지는 그런 분위기니까 손해겠죠. 그리고 이렇다 보니 세계적으로도 이 둘이가 소비를 덜하게 되니까 반사적으로 따라서 경제가 덜 돌아가게 되는 현상. 이렇게 악순환이 돌게 되는 부분이죠. 이렇게 하다 보니까 지금으로서는 좀 미국의 입장도 좀 고려해봐야 되지 않을까 생각했을 것 같습니다. 두 번째, 응? 정말 제가 볼 때는 첫 번째도 중요하지만 두 번째도 더 중요한 것 같습니다. 뭐냐면요, 재선입니다. 트럼프 대통령은 곧 재선을 하게 되죠. 자, 지금 아시겠지만 트럼프는 국내 미국이죠. 지지율이 정말 조조합니다. 재선을 노리고 있는데 지금 공화당 내에서 트럼프랑 경쟁하고 있는 인물이 있습니다. 존 바이든인가요? 아무튼 그대 사람이 있는데 이 사람이랑 트럼프랑 지금 재선을 하려고 이제 같은 공화당에서 경선을 하고 있는데 지지율이 낮죠. 지금 트럼프가 자기 당내에 있는 경쟁자에 비해서 지금 지지율이 떨어집니다. 그렇다 보니까 아주 지금 재선에 불안감을 느끼고 있죠. 전통적으로 원래는 한번 대통령 된 사람이 재선이 한 번 더 되긴 했었거든요. 하지만 거의 드문 케이스로 지금 트럼프 같은 경우는 이대로 가다가는 재선이 불가할 수도 있습니다. 그렇기 때문에 어떻게 하냐고요? 제일 중요한 거는
네, 인기 끌기 위해서는 경제가 중요하죠. 그렇다 보니까 규제를 완화시키려고도 하고 세계 평화 이미지 부여를 하는 거죠. 사실 이렇게 하면은 인기를 얻을 수 있는 걸 잘 알고 있기 때문에 그렇습니다. 그래서 이렇게 두 가지가 사실 따로 작용하는 게 아니고요. 복합적으로 작용하고 있지 않나 이런 생각을 좀 해보게 되죠. 이렇게 제가 볼 때는 두 가지 원인으로 설명할 수 있을 것 같다는 생각이 듭니다. 네, 좀 이렇게 봐야 되겠죠. 응? 자, 사실 정상회담에서는요, 다른 게 아니라 이게 제일 중요합니다, 여러분들. 뭐 관점에 따라 다를 수 있겠지만, 요 미중 관계에 인한 관세 설정이요, 세계에 미친 영향력이 장난 아니기 때문에 어떤 나라의 대화 협업할지라도 이게 참 중요합니다. 물론 우리나라가 볼 때는 일본과의 관계도 꽤 중요하죠. 그것도 반드시 언급이 돼야 됩니다. 하지만 전 세계적으로 봤을 때는 관심사가 바로 미중 관계일 수밖에 없습니다. 이거는 좀 설명해야 된다는 거 좀 언급을 했죠. 자, 이렇게 하시면은 그 정상회담의 개념이랑 그리고 주요 화제 그리고 왜 그랬는지 볼 수 있습니다. 자, 그러면 간단하게 전망을 하나 해볼게요. 일단 지금은 미국 같은 경우는 네, 트럼프 행정부가 자리 잡고 있으니까 그래도 잠시나마 이런 인기를 위해서라고 할 수 있죠. 네, 재선을 위해서 지금 이런 나름대로의 회유책을 쓰고 있는 부분인데 만약에 트럼프 지지율이 올라가게 된다면은 계속해서 이렇게 할 필요가 없죠. 아마 계속해서 강하게 하겠지만은 사실 지금으로서는 무엇보다 지금 재선이 시급하니까요. 그래서 당분간은 조금은 중국에 대한 관세를 좀 인하지 않을까라는 생각이 듭니다. 일단 그렇게 되고요. 지금 전체적으로 중국은 지금 주가가 잠시 올라갔어요. 네, 결국 반사 이익을 보게 된 거죠. 그리고 다른 지역은 웬만하면 주가가 지금 다 떨어진 상태입니다. 이런 그 상황이기 때문에 하지만 멀리 봤을 때 제가 볼 때는 전 세계적으로 조금씩은 그래도 주가가 올라가진 않을까라는 생각이 들죠. 이게 좀 이해나가 되기 때문에 경제적인 리스크, 브리스크가 되거든요. 좀 올라가는 부분이 되겠죠. 리스크가 아니라 네, 좀 더 괜찮아진다라고 판단되기 때문에 그렇습니다. 아무튼 이까지 정리하겠습니다. 응? 좀 더 궁금하신 게 있으시다면 댓글로 남겨주시고요. 보기 좋았다면 좋아요, 혹시 보기 안 좋았다면 네, 싫어요를 꼭 눌러주시면 감사하겠습니다. 이상 주민스였습니다.